อ้ มีหยังบ่ล่ะพันต้น มันสิมีหยังบ่ล่ะ ทำไปอันนี้ระวัง ต้องเป็นเครื่องเย็นไว้ อยู่อย่างขวานใส่กล้องผมปั๊วเด้อ โอ้ยผม ระวังเด้อ อ๋อ เจ็ดดิ เย็นครับ โอ้ นั่นแหละ ขอบคุณหลาย ตัดแล้วนะครับ หลุด Oh no. Oh no. Oh no, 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 no. สวัสดียามแลงครับพี่น้องครับ กลับมาพบกันอีกครั้งกับหนุ่มบ้านโคกกับพรานต้นนะครับ กะเพื่อนมาเจอไว้นะครับ อยู่ในสวนเขา ก็เลยชวนมานะครับ ฮังน้อยๆ ถึงพุ้นครับพี่น้อง เดี๋ยวพรานต้นจะขึ้นไปจัดเด้อครับ บ่รู้ว่ามีอะไรบ่ เอ๊ะ จำได้ต้นนี้ ต้นนี้เป็นแบบคลิปเร็วๆ นะครับ ผมเอาไปลงครับ พรานต้นเป็นคนกดถ่ายนะครับ มันเป็นแบบไทม์แลปนะครับ ปั๊บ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  โอ้โห ด่าเต็มเลยครับ ผมต้องลบคลิปออกไหมพี่น้อง ถ่ายเร็วแบบนี้สิลงเฮ็ดหยังซั่นวะ เดี๋ยวเบิ่งกัน สิเป็นแบบใด เดี๋ยวติดหัวพรานต้นขึ้นไปเลยครับ เฮาก็สิถ่ายทำอยู่ข้างล่าง โอ้โห มันหย่อนนะ ทรงสิฮ้ายเด้อวะ ขนเลี่ยมยาบๆ เลย ไปพี่น้อง ดูกัน โอ้ มีหยังบ่ล่ะพันต้น มันสิมีหยังบ่ล่ะ ทำไปอันนี้ระวัง ต้องเป็นเครื่องเย็นไว้ โอ้ อ่ะ ลองเบิ่ง กำลังตอกทอยเด้อพี่น้อง กล้องเทิงยังบ่ได้กดเลยครับ เดี๋ยวให้เพิ่นไปกดทางเทิงนะครับ ใครสนใจทอยก็สั่งได้นะครับ พรานพุ่มพวงทาซานปลาแดกนะครับ อยู่อย่างขวานใส่กล้องผมปั๊วเด้อ ทอยผม โอ้ ปีกายนี่บ่พักได้ใช้ทอยดอก แม่นบ่ แม่น เอ้า บ่ได้สิ ปานนั้นล่ะ บ่ได้ใช้ทอยปีกายนี่ ไปโชว์รถ หนึ่ง ห้า มันได้กระดูกอยู่ ขึ้นไปแล้วเลยครับ เพิ่งน่าจะใกล้แตกแล้ว ข้างล่างเราจุดดีกว่านะครับ เพื่อความปลอดภัย ที่ว่าติดเลย นั่นแหละ ผมคือว่ามันบางแท้ พู้นนะพี่น้อง เพิ่งไหม ยานคักครับ ตอนนี้เราก็ขึ้นมาใกล้ถึงรังแล้วครับ กดแล้วดิ กดแล้วครับผม เดี๋ยวจุดพบก่อนครับ ดูพี่หนุ่มเกียร์ทำอะไร โอ้ย ผมปากไว้แล้วเด้อ ดุมเลยครับผมอะ ของแท้ ไฟไหม้ปากเลยเด้อ ความปลอดภัยนะ ตอนนี้เพิ่งก็ได้ฮังใหญ่กว่าเก่าแล้วนะครับพี่น้อง แม่นบ่ครับ ป๊าด มันคือเฮ็ดฮังใบเทิง นี่ ฟันออกให้ผมเลยนะน่ะ หนาเตาน่ะ ฮะ ทางหลังเจ้าน่ะ หญ้าเตาทางหลังเจ้า บ่ฮอดดอก คือผมเด้อ ระวังเด้อ อ๋อ เด็ดดิ แม่นครับ โอ้ นั่นแหละ ขอบคุณหลาย เหลือแต่ง่าพร้าวอะ ตรงนี้มัน ตั้งกล้องกันเลยพี่น้อง เหมือนบ่โปร ผมคือบ่ติดวะ โอ้ เหลือเห็นฮังเลยว่ะ หึ บ่เห็นฮัง นี่นะ คักเลยว่ะ พูดนะ เอ้า ควันก็บ่ถืกว่ะ แดงจริงๆอยู่เลย เรื่องนี้คือ อันนี้เป็นควันที่ผมสุมเองเด้อพี่น้อง จากข้างล่าง ขาวกลากบุบะ ขาวบ่ ผมว่าบุขาวอ่ะ โอ้ ขาว ขาวจัง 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 น่ะ มีน้ำบ่ล่ะ น้ำก็บ่มี ผมว่าแล้ว โอ้ย จากหัวดิ นี่ อันนี้มันมีแนวผุลงมาด้วยนะ ผมปัดออก นี่ครับ นี่คือโรงเรียนผมเนี่ย เพิ่งเช้านะครับ เอาก็ได้เอาคือเก่านะครับ แบ่งให้เจ้าของสวนกิน เมื่อย เอ้า นี่ถุงเหรอ ตัดแล้วนะครับ หลุด Oh no. Oh no. Oh no, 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 no. โอ้ หลุด หลุด โอ้ หลุด โอ้ ไปแล้วครับ พึ่งไปแล้ว โอ้ เละหมดเหรอ โอ้ ผมก็สิโดดไปฮับให้ก็บ่ทันแล้ว ปานนั้นน่ะ สมัครสวน พันต้นก็ได้ทำการโยนพึ่งลงมานะครับ เกือบแตกฝั่งหนึ่งนะพี่น้อง บ่มีน้ำเด้อเนี่ย น้ำบ่มีเนาะ ปิดตาฝั่งหนึ่ง ฮังนะครับ ดีน้ำ ลงมาเลย งามเลย โอ้ ถ้ามีน้ำนี่ให้เลยครับ ให้เลยเหรอ โอเค นี่เดี๋ยวให้พันต้นแบ่งกับเจ้าของเขาด้วยครับ เอานำมาเบิ่งคืองามอยู่ครับฝั่งนี้ครับ แต่ฝั่งนี้ก็เล็กน้อย บ่เป็นหยังครับ เฝ้าไปปิ้งนี่สุกแซ่บ โอเค ไปครับ ดูผลงานด้านล่างครับ ลงมาแล้วด้วยครับ พันต้นนะ โดนพึ่งทิ้งนะครับ งามด้วยเนี่ย โอ้ สิโดดฮับก็บ่ทันแล้วนะครับ บ่พร้อมเว้ย เหยียบน้ำไหวเข้าไปนี่ โอ้ ไหวนะครับ มีดไม่ใส่เลย อ้าว สักไว้ทางเทิงดิ มันรถดิเหรอ สักไว้ตรงไหน ตรงนี้นะ เห็นแล้ว เห็นแล้ว โอเคครับ พอได้ตัวอ่อนไปแบ่งเจ้าของนะครับ เดี๋ยวพรานต้นเพื่อนจะแบ่งกันนะครับ บ่ต้องแบ่งให้ผมเด้อ นี่ ฮะ ให้พ่อใหญ่รูดปิ้ง โอเค จัดการไปโลดนะครับ จ้ะ คลิปนี้ขอบคุณพี่น้องทุกท่านที่ติดตามรับชมนะครับ ก็สั้นๆ นะครับ เล็กๆ น้อยๆ พอได้อ้อมแอ้มนะครับ ลาไปก่อนนะครับ สวัสดีครับ